영혼이 사람이고 몸만 고양이인 경우 표정부터 자세까지 이미 인간이야. 사람처럼 행동하는 고양이 실제로 꽤 많습니다. 그 이유는 모방 행동 때문이에요. 고양이는 자주 보는 사람의 행동을 흉내내며 사회적 학습을 하는 대표적인 동물 중 하나죠. 그래서 식탁에 앉은 주인을 매일 보던 고양이는 언젠가 스스로 의자에 앉아 밥을 기다리기 시작해요. 그릇을 앞발로 붙잡고 고개를 숙이면 그 모습이 딱 점심시간 박 과장님 같죠? 결국 이건 단순한 귀여움이 아니라 관찰로 진화한 사회적 행동이에요. 그냥 털 달린 박 과장님이라 봐도 무방합니다.